ލޮބުވެތި މުސްލިމް އަޚުން، އުޚްތުން، އަފިރިން، މި އަހްލުއްސުންނަ ވަލް ޖަމާޢަގެ ޢަޤީދާގެ މީހުން ޤަބޫލުކުރަންޖެހޭ ކަންތައްތަކެއް ވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކެއް ވޭކަމަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކެއް ވޭކަމަށް. އެ އިސްމުފުޅުތަކާއި ސިފަފުޅުތައް ވަނީ ކީރިތި ޤުރްއާން އަދި ރަސޫލާގެ ސުންނަތި ބަޔާން ވެފައި. އަފިންނަކަށް އޮއްކަމަށް ނޫން އެ އިސްމަކަށް ބަދަލު ގިނަވުން. އަދި ހަމަ އެހެންމެ އެ ސިފައަކަށް ބަދަލު ގިނަވުން. އަފިރިން ހިތަށް އަރުވަގެން ނިވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއި އަފިންނާއި އެއްގޮތްވޭ ކަމަކަށް ނޫން، ނިވޭ. ދުވަހަކީސް ނިވޭ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޒާތްޕުޅާއިގެން ވޮޑިގެންވޭ. ވީމައި ލޮބުވެތި މުސްލިމް އަޚުން، އަފިރިން އެ އިލާހުގެ އިސްމުފުޅަކަށް އަދި ސިފަފުޅަކަށް ބަދަލު ގިނަވުމަކީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ކަމުގައި ވެފެހެނާ، އެއީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަގެ ޢަޤީދާ ނޫން، އެލެކަށް ބަދަލު ވެގޭ ކަމުގައި ވެފެހެނާ. ވީމައި އަފިރިން ހަމަ އެ އިސްމަ އަދި އެ ސިފަ އޮއްލެހެކަށް އީމާން ވެގެން ތިބުން، އެއީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަގެ ޢަޤީދާއަކީ.